จ็บก็ตาย บางคนบ่ทันได้แก่ กำลังเป็นหนุ่มเป็นน้อย กำลังเป็นแสบเป็นสาว เป็นผู้บ่าวผู้แพ้ว ก็ตายไป พญาสอนก็คือกัน เป็นมาจังซี่ จนถึงวาระสุดท้ายของลาว ดีนะได้ 80 ปี ผู้ลางคนก็บ่ถึง นี่เป็นของจังซี่ ฉะนั้นมันจึงมีคำกลอนคำโพง หลวงปู่หลวงพ่อนี่เคยไปหลายหม่อง ย่างธุดงค์ลงไปพู้น ไปถึงปักษ์ใต้ อำเภอไชยา วัดนั่นเขาเรียกว่า สวนโมกขลาราม จังซี่เป็นต้น เพิ่นเรียกว่าโรงมหรสพทางวิญญาณ แต่ว่ามองเข้าไปนี่ เพิ่นสิติดไว้หน้าประตูนั่นเลย หน้าประตูน่ะเพิ่นเขียนไว้โตบักใหญ่ เพิ่นเขียนไว้ว่าจังได๋ เพิ่นเขียนไว้ว่า อันความตายชายนารีหนีไม่พ้น มีหรือจนก็ต้องวายตายเป็นผี ถึงแสนรักก็ต้องร้างห่างชีวี ไม่วันนี้ก็วันหน้าต้องลากัน จังซี่เป็นต้น หยังต่างๆ เต็มอยู่ในโลกน่ะ ก็หมายถึงว่าคนผู้นี้สิเอาโลกไปนำ แบกเอาไปนำ ว่ามีความยึดมั่นถือมั่นหลายวัน มันก็ต่ำลง ต่ำลง โลกนั่นสิทับ โลกนั่นสิทับเจ้าของน่ะ เพิ่นก็เลยว่า เพิ่นเขียนสอนเอาไว้ เพิ่นเขียนสอนเอาไว้บอกว่า ยศและลาภหากไปไม่ได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทรัพย์สมบัติทั้งหลายก็ทิ้งไว้ให้ปวงชน ร่างของตนคนอื่นเอาไปเผาไฟ มีอะไรมากับเจ้า เจ้าจะเอาแต่สุขสนุกไฉน เมื่อเจ้ามามือเปล่า แล้วจะเอาอะไรไป ก็คงไปตัวเปล่าเหมือนเจ้ามา จังซี่เป็นต้นเด้ สี่คนหาม สามคนแห่ หนึ่งคนนั่งแคร่ สองคนพาไป นะ หมู่เจ้าคิดว่าจังได๋แนว สี่คนหาม สามคนแห่ หนึ่งคนนั่งแคร่ สองคนพาไป เอ๊ะ หลวงปู่ใบ้หวยบ่ ปฏิบัติ จังซี่ เอาสี่คนหาม คนที่ยังมีชีวิตอยู่นี่ อยู่ได้ด้วยธาตุทั้งสี่ ธาตุทั้งสี่มีหยัง ธาตุทั้งสี่มีธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ ธาตุดินคือของแข็งๆ ทั้งหมด อยู่ในร่างกายของเฮา เพิ่นว่าธาตุดิน เป็นธาตุแข็งๆ ผม ขน เล็บ ฟัน หนัง เนื้อ เอ็น กระดูก ของแข็งๆ ทั้งหลายทั้งปวง เรียกว่าธาตุดิน น้ำ ของเหลวๆ ทั้งหมดอยู่ในร่างกาย ชื่อว่าธาตุน้ำ นี่ขี้เหงื่อขี้ไคลที่มันไหลออกมาเดี๋ยวนี้ ขี้มูก น้ำมูก น้ำลาย น้ำเลือด น้ำหนอง หยังต่างๆ เพิ่นว่าธาตุน้ำ เอาดิน แล้วก็น้ำ ต่อมาก็ธาตุลม ลมหายใจเข้า หายใจออก หายใจออก หายใจเข้า เขาเรียกว่าธาตุลม ต่อมาสุดท้าย เรียกว่าธาตุไฟ นี่เฮากำลังฮ้อนอยู่เดี๋ยวนี้ ฮ้อนทั้งนอก ฮ้อนทั้งใน หรือว่าอยู่ทั้งใน มันก็มีความอบอุ่นอยู่นี่ ถือว่ามีชีวิตอยู่ จังซี่เป็นต้น บาดนี้ถ้าธาตุสี่นี่มันครบอยู่นี่ เฮาก็ยังอยู่เป็นคนได้ แต่ถ้าธาตุสี่มันหายไป โดยเฉพาะพ่อใหญ่ธาตุลมหาย เมื่อธาตุลมหายไปล่ะ อีหยังหายไปต่อ ธาตุน้ำ ไอ้ธาตุไฟ ธาตุไฟมันสิดับไปนำเลย พอแต่ตายปุ๊บ บ่โดนได้ไปจับนี่ เย็นจ่อยๆ เลย นั่นคือบ่มีธาตุไฟ บ่เห็นว่าเขาจับกันยามหนาวยามหยัง โอ้ย มึงคือเย็นคือผีหลอกแท้ เพิ่นว่า มึงคือเย็นคือคนตายแท้ ว่าซั่น นั่นคือบ่มีธาตุไฟ นี่ธาตุไฟมันนำออกไป บาดนี้ธาตุน้ำบาดนี้ แต่ตอนเฮายังมีชีวิตอยู่นี่ ธาตุน้ำมันก็สิไหลเวียน เลือดก็สิไหลเวียนอยู่จังซี่ล่ะ ไหลเวียนไปเวียนมา ธาตุน้ำนั่นนะ บาดนี้บัดเวลาธาตุไฟหมด ธาตุลมหมด ธาตุน้ำแตกกระจาย มีฮูอยู่หม่องไหนไหลออกหม่องหั้น นี่เป็นลักษณะจังซี่ ไหลออกไปเลย บาดบ่มีแนวบังคับ ส่วนธาตุดินเป็นธาตุแข็งๆ หยาบๆ คอยแตกสลายไป แตกสลายไป จังซี่เป็นต้น นี่คนแห่ พระพุทธเจ้าเพิ่นสอนเรื่องอนิจจัง ทุกขัง อนัตตา ธรรมสามประการนี่เพิ่นเรียกว่าสามัญลักษณะ เป็นลักษณะที่เสมอกัน สัตว์โลกทุกตัวทุกตนต้องได้เสมอกัน คืออนิจจัง ไม่เที่ยง เท่ากัน ทุกขัง มีทุกข์ อนัตตา ไม่ใช่ตัวไม่ใช่ตน อีกบ่โดน พ่อใหญ่สอน จักหน่อยนี่ เขาสิยัดเข้าไปหั่น พอสิยัดเข้าไปหั่นปุ๊บ เขาสิใส่ไฟเด้บัด ไหม้ถิ่มหมด มื้ออื่นเช้า บัดนี้เขาบ่ได้ว่าไปเก็บพ่อใหญ่สอนเด้ ไปเอาพ่อใหญ่สอนออกมา เขาบ่ได้ว่า เขาสิบอกว่าไปเก็บกระดูกพ่อใหญ่สอน อันนี้ นั่นแหละอนัตตา ไม่ใช่ตัว ไม่ใช่ตน ไม่ใช่ของผู้ใด บาดนี้ เป็นบ่มีตัวมีตนเลยบาด เป็นแค่สัญลักษณ์ว่านี่คืออัฐิ คือกระดูก จังสิเป็นต้น นี่อนิจจังทุกขังอนัตตา เป็นลักษณะที่เสมอกัน เรียกว่าสามัญลักษณะ แห่คนเฮาไป สัตว์โลกทั้งหลายทั้งปวง ถูกแห่ด้วยธรรมสามประการ คืออนิจจังทุกขังอนัตตา เรียกว่าไตรลักษณ์ ไตรลักษณะ มีสามคนแห่ไป ไปนำเฮานี่แหละ สามคนแห่ หนึ่งคนนั่งแค่ หนึ่งคนนั่งแค่ว่า แต่ละคน แต่ละคนนี่มีใจครอง มีหัวใจครอง จะสุขก็หัวใจพาสุข ทุกข์ก็หัวใจพาทุกข์ ฉะนั้นเพิ่นจึงให้ฝึกใจนี่ให้ดีๆ ถ้าใจดี เดี๋ยวอย่างอื่นมันก็ค่อยดีไป ดีไป นี่ใจตัวนี้มันเป็นสิ่งสำคัญ เป็นนาย จิตเป็นนาย กายเป็นบ่าว สิไปสวรรค์ สิไปตกนรกกับนายตัวนี้แหละ มันพาไป จังสิเป็นต้นได้ นี่คือหนึ่งคนนั่งแค่ อ้าว มานี่ สองคนพาไป จังได๋จังว่าสองคนพาไป คนนี่เพิ่นเปรียบเสมือน เห็นบ่ พระสงฆ์เพิ่นไปสวด เวลาคนตาย กุศลาธัมมา อกุศลาธัมมา ธรรมทั้งหลายทั้งปวง สองประการนี้เป็นใหญ่เฉพาะตน ถ้าทำบุญคือกุศล กุศลจะพาไปสู่สุคติภพ โลกสวรรค์ โลกอันเป็นสุข ถ้าทำบาปคืออกุศล ก็สินำพาลงไปตกนรกหมกไหม้ เป็นเปรต เป็นอสุรกายนั่นเอง นี่เป็นลักษณะจังซั่น ฉะนั้นเพิ่นจึงบอกว่า สองคนพาไป สองคนพาไป จังสิเป็นต้นนั่นน่ะ สองคนพาไปคือบุญกับบาป เมื่อฟังมาถึงที่ตรงนี้ ต้องถามตัวเองเลย ว่าเราทำบุญแล้วหรือยัง หรือทำแต่บาป จังสิเป็นต้นเด้ ถ้าทำบุญเฮาก็สิสบายใจขึ้นมา อย่าประมาทเด้ ชีวิตนี้ไม่เที่ยง ชีวิตนี้น้อยนัก พ่อใหญ่สอนก็ทนมาได้ สูงสุดได้ 80 ปี 80 ปี ในที่สุดตายแล้วบ่ได้หยังไปเลย จังสิเป็นต้นนั่นนะ ก็ไปแต่ตัวเปล่าๆ ถ้ามีบุญเราก็สิไปของเราอยู่ ถ้าบ่มีบุญเราก็สิลงต่ำได้บัด มันเป็นลักษณะจังซั่น นี่สองคนพาไป บาดนี้สุดท้ายเพิ่นต้องละทิ้งสิ่งทั้งปวงไป อย่างที่หลวงพ่อว่านั่นแหละ อิหยังต่างๆ ทิ้งไว้นี่หมดเลย หาข้าวของเงินทองไฮ่นาสาโท เฮือนน้อยเฮือนใหญ่ สร้างมาลูกเต้าเหล่าหลานทิ้งไว้นี่หมด ไปแต่ตัวคนเดียว นี่ไปแต่ตัวคนเดียว จังสิเป็นต้น เราจะต้องละทิ้งสิ่งทั้งปวงไป สุดท้ายเรามีกรรมเป็นของของตน มีกรรมเป็นผู้ให้ผล มีกรรมเป็นแดนเกิด มีกรรมเป็นเผ่าพันธุ์ มีกรรมเป็นที่พึ่งอาศัย เราทำกรรมใดไว้ ดีก็ตาม ชั่วก็ตาม เราจะต้องได้รับผลกรรมนั้นสืบไป ฟังมาถึงที่ตรงนี้ โอ้ พ่อออกแม่ออกเฮาทุกคนเด้อ บุญหลายสายยาวเด้ เราเกิดมาเป็นคน ที่ได้มีโอกาสมาเป็นคน สัตว์หลายตัวหลายตนเฮานับบ่ได้ มดดำมดแดง หมูหมากาไก่ ช้างม้างัวควาย อยากเกิดเป็นคนทั้งนั้นแหละ แต่เกิดไม่ได้ เพราะหยัง เพราะว่าบุญกุศลบ่พอ ลางเทื่อนี่ภูตผีปีศาจล่องลอยอยู่นำแถวนี้ อาจจะมากกว่าเฮานั่งอยู่นี่ ก็อยากเกิดเป็นคน แต่เกิดบ่ได้ เป็นหยัง บุญมันบ่พอ จังซี่เป็นต้น ทีนี้เฮาบุญพอแล้ว จนได้เกิดมาเป็นคน เฮ็ดจั่งใดในชีวิตของเฮา หลวงปู่บ่ประมาท หลวงปู่ที่เกิดมา บวช อายุ 10 ขวบ ปู่บวชแล้ว บวชมาจนเฒ่าเดี๋ยวนี้ 45 พรรษา 45 พรรษายังอยู่อยู่ 45 ปีนี่คิดว่ามันโดนบ่ บ่ คือบวชเมื่อวาน ในความรู้สึกของเราเหมือนบวชมาเมื่อวาน เหมือนหลับฝันมาแล้วตื่นขึ้นมา เท่านี้เอง ก็อยู่ไป ยังจะอยู่ไปอีกอยู่ จังซี่เป็นต้น เวลาไปพู้น ไปประเทศอินเดีย หลวงปู่ไปประเทศอินเดียนี่ 32 เทื่อแล้ว ไปกราบหม่องพระพุทธเจ้าประสูติตรัสรู้ปรินิพพานหลายองค์ เวลาไปกราบแล้วเพิ่นก็สิขอสาธุเด้อ ให้ได้สร้างโบสถ์เสร็จ ให้ได้สร้างเจดีย์ ให้ได้นั่น ให้ได้นี่ เฮ็ดถนนหนทาง ให้ได้ลาภสักการะ หลวงปู่บ่ปรารถนาจั่งซั้น หลวงปู่ไปกราบลงหม่องต้นโพธิ์ สาธุ สาธุ ชาตินี้ข้าพเจ้าเกิดมาได้บวชอายุ 10 ขวบ ท่านปฏิบัติภาวนาบ่ถึงมรรคถึงผล ถึงนิพพานบ่หลุดบ่พ้น ชาติหน้าต่อไปขอให้ได้บวชอีก คันแม่นชาติหน้าได้เกิดอีก 7 ขวบให้ได้บวชเลย ว่าจั่งซั้น หลวงปู่ว่า อันนี้เป็นชีวิตเนาะ ก็บ่เป็นหยังดอก มันบ่เป็นหยัง ก็สร้างประโยชน์ไป หลวงปู่นี่ไปทั่ว ไปทั่ว อันนี้ก็นิมนต์ หลวงพ่อหน่อยนิมนต์มา หลวงพ่อหน่อยนิมนต์มา ก็เลยได้มา มาแล้วก็ยังสิได้ไปเทศน์ต่อพู้น บ้านโคกจานพู้น ลงจากนี่ล่ะไป ให้แล้วจากนี่ซะก่อน ไปต่อจั่งซี้เป็นต้น เอาละ ฉะนั้นมื้อนี้ที่หลวงปู่ได้มา บ่ดีบ่เห็นได้ สิบอกให้ เราต้องฝึกตัวเองได้ พยายามจะไปอิจฉา ไปพยาบาท อาฆาตจองเวรซึ่งกันและกัน อย่าให้จิตใจของเฮามันเร่าร้อน ใจเย็น ใจดี ใจใส ใจสะอาด มีความสุข ถ้าใจบาป อิจฉาพยาบาท เร่าร้อน อาฆาตจองเวรบุคคลอื่น มีแต่ทุกข์กับทุกข์ ฉะนั้นคำสอนคำสุดท้าย พระพุทธเจ้าท่านสอนว่า สัพพะปาปัสสะอะกะระณัง ท่านทั้งหลายจงอย่าไปทำบาปทั้งปวงนะ กุศลสูปสัมปทา จงทำบุญกุศลให้ถึงพร้อม สะจิตตปริโยทปนัง จงชำระจิตของตนให้ขาวรอบ ให้ใสสะอาด เอตังพุทธานาสาสนัง นี้คือคำสั่งสอนของพระพุทธเจ้าทั้งหลาย คำสั่งสอนของพระพุทธเจ้าเพิ่นสอนจั่งซี้ สอนว่าจงละบาปแล้วบำเพ็ญบุญ ทำจิตใจให้ผ่องใส พูดดีทำดีคิดดี มีความสุข แต่เฮ็ดบาปทำบาปพูดบาปมันก็จะมีความทุกข์ จั่งซี้เป็นต้น ฉะนั้นก็ขออุทิศส่วนบุญส่วนกุศลร่วมกัน ให้พ่อใหญ่สอนให้เราไปสู่สุคติภพ และพวกของเฮาทั้งหลายที่ได้มาทำหน้าที่ ณ ที่ตรงนี้ก็ขอให้บุญกุศลนี้สะท้อนย้อนกลับไป ให้หาพวกหมู่เฮา หายทุกข์หายโศกหายโรคหายภัยหายเสนียดจัญไร มีความสงบสุขในชีวิต คืออายุ วรรณะ สุขะ พละ จง